따다다 따라다라다 따다다 광활한 대자연, 평생 기억에 남을 아름다운 풍경 18세기 서부 시대로 달려가는 미 서부 대자연. 쓱TV 신세계를가다 빵야 오늘은 카우보이와 보안관을 만나는 그곳 골드러시 미국 서부로 떠납니다. 몸을 숨겨라! 회색 꿈이 나타났다! 이게 무슨 말이냐고요? 바로 인디언 말로 요세미티라는 뜻입니다. 캘리포니아 관광의 필수 코스! 단 고도가 높아서요. 간단한 자켓과 선글라스는 필수. 1881년에 만들어져 연간 100억 이상의 은을 생산했다는 캘리코. 한동안 고스트타운이라는 불명예를 안고 있었는데요. 지금은 서부 개척 당시의 모습을 갖춰서 테마파크가 되었답니다. 신이 빚은 지상 최대의 조형물. BBC가 선정한 죽기 전에 꼭 가봐야 할 관광지 1위. 대자연 아래서 나도 모르게 겸손해지는 바로 그곳 그랜드캐년인데요. 그랜드캐년의 진수를 만나려면요, 경비행기 투어는 필수랍니다. 우와. 미서부에 대자연이 있었다면요, 여행을 특별하게 만들어주는 관광지는 어디일까요? 미서부 2부에서 알려드릴게요.